हाई फ्रेंड्स मैं अर्बाज टेक्सटाइल्स को सो चूस्तुन्नारु कदा मनमैते मेन सेक्षन को वच्चाम पट्टु अंड बनारस सारी सेक्षन लोकैते वच्चाम सो आल काउंटर्स लो कूडा मनकि एंटर लेटेस्ट कलेक्शन अयिते उंदी मीरु चूडोच्चु सो अन्नी कूडा प्रेजेंट मनकि बागा एवैते रीसेलर्स बागा सेल चेस्तुन्नारो अटुवंटि सारीस अयिते उन्नायि हाई करीम गारु हाई मैडम हाई फ्रेंड्स वेलकम बैक टू अवर अर्बाज टेक्सटाइल्स अगेन मैडम सर ई रोज मैं ఎటువంటి కలెక్షన్ చూపిస్తున్నారండి जैसे कि देख सकते हैं मैडम आप लास्ट वीडियोस में हमारे देखे थे मैडम वर्क सारीज आपको जो बिलो 1000 रुपीस के अंदर में आए थे तो उसके अंदर में बहुत ही अच्छा रिस्पांस आया बहुत ही कस्टमर्स जो है ना डिमांड से मंगाए मैडम उसके अंदर बहुत ही कस्टमर्स रिपीट भी करे मैडम उसके अंदर बहुत सारा स्टॉक हमारे पास फिनिश भी हो गया और बहुत सारा स्टॉक अभी आने में भी है मैडम तो कस्टमर्स को अपडेट दे रहा हूँ मैडम कि उसके अंदर में स्टॉक अभी आने में है अगर किसी को अगर नहीं मिला तो आप जो है ना एक दो चार दिन के अंदर में आप कॉन्टैक्ट करें हमारे से तो उसके अंदर में आपको बहुत सारा स्टॉक प्रोवाइड करेंगे मैडम बिलो 1000 रुपीस के अंदर में तो आज हम देख सकते हैं मैडम वर्क साड़ी से रिलेटेड हम और एक वीडियो लेके आए मैडम जो वर्क साड़ीज के अंदर में आपको बहुत ही यूनिक एंड बहुत ही डिजाइनर स्टाइल के साड़ीज रहेंगे मैडम जो आपको 400 रुपीस से लेके आपको 1800 रुपीस 2000 रुपीस तक के आपको साड़ीज आपको वर्क साड़ीज बताऊंगा मैडम जो कस्टमर्स हमारे लास्ट वीडियो में डिमांड किए थे मैडम जो हमारे को थोड़े और हैवी वाले साड़ीज होना और थोड़े डिजाइनर कॉन्सेप्ट के साड़ीज होना तो उसी लिए कस्टमर की डिमांड के ऊपर रिपीट आपको ये वीक के अंदर में बहुत सारे न्यू जो है ना वर्क साड़ी जो हमारे पास ऐड हुए मैडम उसके अंदर में लेके आया मैडम क्योंकि आप लास्ट टाइम हमारे पास वीडियो देखे थे वर्क साड़ीज का एक सेक्शन ही हमारे पास जो डिफरेंट है तो उसके अंदर में बहुत सारे आइटम्स पैटर्न डिफरेंट डिफरेंट आते रहते हैं मैडम इसीलिए जो है ना आपको कस्टमर्स की डिमांड के ऊपर आपको एक और न्यू और डिजाइनर कॉन्सेप्ट के साथ में आपको बिलो 2000 रुपीस के अंदर के आपको वर्क साड़ीज बताऊंगा मैडम आज के वीडियो में सो ये रोज చూస్తున్నారు కదా చాలా బ్యూటిఫుల్ గా ఉందండి కలెక్షన్ అనేది ప్రీవియస్ వీడియో వర్క్ సారీస్ కి చాలా మంచి రెస్పాన్స్ వచ్చింది అదే వర్క్ సారీస్ లో కాస్త హెవీ రేంజ్ అంటే మనకి లో రేంజ్ నుండి హెవీ రేంజ్ వరకు అలాగే మీ అందరి ఫేవరెట్ కలెక్షన్ అయినటువంటి జిమిచు సారీస్ కూడాను ఇప్పుడైతే మనకి వీడియోలో చూపిస్తున్నారు సో మనం చూద్దాం అవి వన్ బై వన్ करीम गारु ముందుగా అయితే మాకు ఏం సారీ చూపిస్తున్నారు जैसे देखते हैं मैडम वर्क सारीज के अंदर में आपको बहुत ही यूनिक स्टाइल के सारीज हमारे पास अभी अराइव हो चुके हैं और बहुत ही यूनिक स्टाइल के आपको सारीज है जो प्राइस रेंज है आपको देख सकते हैं आपको बिलो 400 रुपीज से आपको स्टार्ट है मैडम वर्क सारीज 400 बिलो 400 से स्टार्ट रहेंगे मैडम देख सकते हैं बिलो 400 हां मैडम सो ముందుగా అయితే మన సారీ చూద్దామండి సో మనకి ఈ విధంగా క్రూషల్ లేస్ అయితే వచ్చింది అలాగే సారీ అంత కూడా ఫ్యాబ్రిక్ ని కూడా మీకు జూమ్ చేసి చూపిస్తున్నా మీరు చూడొచ్చు థ్రెడ్ అండ్ సీక్వెన్స్ వర్క్ తో పాటుగా మనకి ఇది సారీ అండి అలాగే కలర్స్ కూడా చాలా సూపర్బ్ కలర్స్ అయితే ఉన్నాయి అన్నింటిలో కూడా బ్లౌజ్ అయితే కామన్ ఒకటే వస్తుంది సో ఇది మనకి సారీ ये ఆల్ ఓవర్ సారీ రంగే ఆల్ ఓవర్ సారీ ఇస్కా స్పెషాలిటీ ఏ రంగే కి ఆపు ఇస్కా బ్లౌజ్ దేఖ్ సక్తే మేడం కంప్లీట్లీ थ्रेड वर्क सीक्वेंस वर्क का लखनवी वर्क लखनवी वर्क रहेगा विद कट वर्क बॉर्डर्स के साथ में आपको रहेगा मंची जॉर्जेट फैब्रिक पाइना ब्यूटीफुल लखनवी वर्क तो पार्ट अच्छे नहीं मिल ब्लाउज साइज कोड़ा मिल चोड़ो चंडी सो చాలా మంది చెప్తారు మనకి ఇలాంటి డిజైనర్ బ్లౌజ్ కాన్సెప్ట్ లో బ్లౌజ్ చిన్నగా వస్తదని సో మనకి బ్లౌజ్ కూడా ఓపెన్ చేశారు మీరు చూడొచ్చు ఇది సారీ పన్నాలో ఉండండి ఒరిజినల్లే కలర్ చూస్తే మనం బ్యూటిఫుల్ లెమన్ ఎల్లో ఉండండి అలాగే స్కై బ్లూ వచ్చింది అలాగే మనకి పింక్ లో మరో షేడ్ అండి ఓకే సో ఇది గ్రే ఉంది ఇది స్వీట్ గ్రీన్ కలర్ సో ప్రైస్ అనేది బిలో 400 ఇస్కా ప్రైస్ ఆప్కు ఓన్లీ బిలో 400 రూపాయస్ రంగా మేడం వర్క్ సైజ్ యాక్చువల్లీ హమారే పాస్ लास्ट वीडियो में जो हम बताए थे 500 टू 600 स्टार्ट थे मैडम तो अभी इसके अंदर में और अभी कम के आ गया मैडम वर्क साड़ी स्टार्टिंग हमारे पास प्राइस हो गया 400 रुपीज बिलो 400 रुपीज से लेके आपको जो ना 3000 रुपीज तक के वर्क साड़ीज रहेंगे उसके अंदर में फैब्रिक्स और पैटर्न डिफरेंट डिफरेंट रहेंगे मैडम सो वन मोर ब्यूटीफुल साड़ी అండి ఇందులో అయితే మనకి బ్లౌజ్ అనేది నిజంగా చూడండి వర్క్ అనేది సారీ కి స్పెషాలిటీ आपको क्या रहेगा देख सकते मैडम ये आपको कंप्लीटली इसका आपको ये पल्लू रहेगा मैडम स्टार्टिंग में जो कंप्लीटली इसका जो लेस रहता है देख सकते मैडम ये सो विथ टाजल्स अंडी ब्यूटीफुल टाजल्स तो आते వచ్చింది ఇది మనకి సారీ మీరు చూడొచ్చు సో ఎంటర్ మనకి ఇది పూరా ఫుల్ ఐసే రింగ మేడం సారీ ఏ ఆర్ ఇస్ స్పెషాలిటీ आपको ये देख सकते हैं आपको इसका ब्लाउज रहेगा मैडम जो कंप्लीटली एक डिजाइनर कॉन्सेप्ट के अंदर में आपको अवेलेबल है मैडम సో మనకి నెట్ క్లాత్ పైన వచ్చిందండి సారీ పన్నా ఉంది ఇది కూడా మీరు చూడొచ్చు అలాగే హ్యాండ్స్ కి అయితే మనకి ఇది వర్క్ అండి कम्प्लीटली इसके अंदर में आप देख सकते हैं मैडम सीक्वेंस वर्क है थ्रेड वर्क है इसके अंदर में आपको जो है ना कम्प्लीटली एम्ब्रॉयडरी वर्क है मैडम इसके अंदर में देख सकते हैं आपको सीक्वेंस भी आपको टू टाइप्स ऑफ सीक्वेंस है मैडम इसके अंदर में आप देख सकते हैं गोल्ड एंड सिल्वर कट वर्क का आपको जो है ना ये आपको नीचे पैटर्न आ जाएगा मैडम कट वर्क इनका मन की एंटर बॉडी अंत मन के वर्क और इसके अंदर कम्प्लीटली बहुत ही यूनिक कलर्स है मैडम इंग्लिश कलर्स मिल जाएंगे इसके अंदर में आपको पैकिंग देख सकते हैं मैडम आपको इसका ये पैकिंग है मैडम ब्यूटीफुल पैकिंग गिफ्ट देना है या फिर किसी को जो है ना आप रीसेलिंग के लिए ले रहे हैं तो बहुत ही यूनिक स्टाइल का आपको ये देखेंगे मैडम सर प्राइस रेंज अंडी इसका प्राइस रेंज आपको बिलो 500 रुपीस ओनली मैडम इसका बिलो 500 ओनली निजंगा इदी अनबिलीवेबल प्राइस अंडी सो वन मोर ब्यूटीफुल साड़ी अंडी
यहाँ पे देख सकते हैं इसका आपको जो साड़ी का जो पैटर्न है मैडम ये डिफरेंट है मैडम, जो कम्प्लीटली ये बहुत ही यूनिक स्टाइल का आपको है मैडम, ये कम्प्लीटली बहुत ही अच्छा माइका प्रिंट है मैडम, जैसे कि दिखने के अंदर में आपको ये वर्क दिख रहा है और कम्प्लीटली फैब्रिक देख सकते हैं ये सारी फैब्रिक ही है मैडम, इसका ब्लाउज का फैब्रिक जो है इंद्रा फैब्रिक सारी फैब्रिक ही है मैडम, यहाँ देख सकते हैं अलग है मन की ब्लाउज बाइंड मल्टी स्टाइल का आपको जो है ना इसके अंदर वर्क्स है मैडम, देख सकते हैं सेंडर मन की सीक्वेंस एंड कंप्यूटर एम्ब्रॉयडरी वर्क అయితే కనిపిస్తుందండి అలాగే మీరు చూడొచ్చు ఇది కూడా మనకి సారీ పన్నాలు మీకు ఆ బ్లౌజ్ చూడొచ్చండి సో మనకి అర్బాస్ టెక్స్టైల్స్ లో ఎప్పుడూ కూడా మనకి జెన్యూన్ గా ఉంటుందండి సో ప్రీమియం క్వాలిటీ ఉంటాయి సో ఇందులో మనకి బ్లౌజ్ చిన్నగా రావడం అటువంటి కంప్లైంట్స్ అయితే ఉండవు చాలా బాగున్నాయండి చాలా సూపర్ గా ఉన్నాయి అసలు కలర్స్ అనేది సో ప్యాకింగ్ అనేది మనకి ఈ విధంగా విత్ హ్యాండిల్స్ ప్యాకింగ్ అయితే వచ్చింది సార్ ఈ సారీ ప్రైస్ రేంజ్ అండి ఇస్కా ఆప్కు సారీ కా ప్రైస్ రేంజ్ మేడం ఆప్కు బిలో 600 రూపాయస్ కే అందర్ మే రేంజ్ మేడం బిలో 600 లో ఉంది ఫ్యాబ్రిక్ కే ఉపర్ డిపెండ్ రేంజ్ మేడం జైసే కి ఆప్కు ఇస్కా ఫ్యాబ్రిక్ కా క్వాలిటీ కే ఉపర్ ఆప్కు ప్రైస్ రేంజ్ డిఫరెంట్ రేంజ్ మేడం ఇస్కా ఆప్కు సో వన్ మోర్ బ్యూటిఫుల్ ట్రెండింగ్ డిజైనర్ సారీ అండి జైసే కి చూస్తున్నారు కదా బహుసారి కస్టమర్స్ కు మాలూమ్ హై కే జిమ్మీ చూ సారీస్ పూచ్తాయి మేడం तो इसके अंदर में आपको हमारे पास जिमी चू सारीज के अंदर में आपको बहुत ही यूनिक स्टाइल के पैटर्न हमारे पास अवेलेबल है जो स्टार्टिंग प्राइस रेंज हमारे पास स्टार्ट रहेंगे मैडम जिमी चू का आपको 700 रुपीज से लेके आपको जो है ना 3000 वर्ड तक के आपको जिमी चू स्टाइल के सारीज मिलेंगे मैडम जो आपको डिफरेंट डिफरेंट स्टाइल करेंगे जैसे कि इसके अंदर में आपको वर्क सारीज रहेगा मैडम इसके अंदर में आपको जो है ना प्रिंटेड सारी रहेगा इसके अंदर में आपको डिजिटल प्रिंट का सारी रहेंगे मैडम बहुत ही यूनिक स्टाइल के आपको जिमी चू सारीज हमारे पास अवेलेबल है मैडम मोर देन 30-35 पैटर्न्स है मैडम जिमी चू सारीज के अंदर में हमारे पास सो इंद्र मैं छोड़ो चंडे लेस అన్నది కూడా ఎంత గ్రాండ్ గా ఉందో చూస్తున్నారు కదా మోతీ వర్క్ है मैडम मोती विद आपको जो है ना एक स्टोन वर्क स्टाइल का लेस है मैडम देख सकते हैं అలాగే మనకి ఈ ఫ్యాబ్రిక్ కూడా మీరు చూడొచ్చండి సో ఇది మనకి సో ఇవన్నీ కూడా మనకి జిమీ చూ లో వచ్చినటువంటి లేటెస్ట్ డిజైనర్ అండి అలాగే మీకు తెలిసిందే ప్రెజెంట్ ఇప్పుడు ఈ జిమీ చూ సారీస్ కి ఎంత డిమాండ్ ఉందో చాలా మంది మనకి మెసేజ్లు కూడా పెడుతున్నారు జిమీ చూ సారీస్ లో వెరైటీస్ చూపించండి చూస్తున్నారు కదా మనకి వీడియోలో వచ్చినా రాకపోయినా సరే మీరు ఇక్కడ ఎంక్వైరీ చేయొచ్చండి సో మనకి ఆల్వేస్ ఇక్కడ అర్బాస్ టెక్స్టైల్స్ లో అవైలబుల్ ఉండనే ఉంటాయి ఇన్ని సారీ సెక్షన్స్ హై మేడం हर सेक्शन का हम वीडियो बताएंगे तो हमारे को एक महीना लग जाएगा मैडम इसको रिपीट लाने के लिए तो इसलिए मैं कस्टमर से अगर रिक्वेस्ट करता हूँ किसी को कोई पैटर्न आपको समझ में आ रहा है या फिर कोई आप ऑनलाइन पे देख रहे हैं तो वो भी आप हमारे से कांटेक्ट करके मालूम कर सकते हैं मैडम क्योंकि हमारे पास उस टाइप के सब पैटर्न हमारे पास अवेलेबल रहते हैं मैडम यस सो मैं कॉल చేస్తే మీకు తెలుస్తుందండి మీకు కావాల్సిన ప్యాటర్న్ కంపల్సరీగా ఉంటుంది ఇందులో హైలైట్ అండి మనకి బ్లౌజ్ సర్ ఇది మనకి సాటిన్ టైప్ లో ఉంటుంది మేడం ఈ సాటిన్ కా బ్లౌజ్ రింగ మేడం ఇది సాటిన్ విత్ డిజిటల్ ప్రింట్ వచ్చిందండి అలాగే మీరు సైజ్ కూడా సర్ ఇది 1 మీటర్ ఉంటుందా హా మేడం ఇది 1 మీటర్ అవుతా మేడం 1 మీటర్ మనకి సారీ పన్నా అండి చూస్తున్నారు కదా సో ఇందులో కూడా మనకి చూస్తున్నారు కదా అంటే మనకి ప్రీమియం క్వాలిటీ అంటే ఇవే అన్నమాట ఇలాంటి పాయింట్స్ అనేవే మనకు మ్యాటర్ అవుతుంది సో మీరు చూడొచ్చు बताएंगे जो आपको रेंज वाइज और पैटर्न वाइज इसके अंदर में आपको रहेगा मैडम तो इसलिए आपको जो आपको न्यू ईयर हमारे पास जो अराइव होते हैं मैडम उसके अंदर में आपको एक एक या दो दो पैटर्न लेके आते हैं मैडम इसका आप ये पैकिंग देख सकते हैं बहुत ही यूनिक स्टाइल का आपको उसका पैकिंग रहेगा मैडम देख सकते हैं आप ये చాలా సూపర్ గా ఉన్నాయండి కలర్స్ చూడండి అసలు కలర్స్ కూడా ఏ కలర్ అనేది చూస్ చేసుకోవడం కూడా కష్టం అన్నమాట అంత గ్రాండ్ లుక్ అయితే ఉన్నాయి సార్ వీటి ప్రైస్ రేంజ్ ఎలా ఉంటుందండి ప్రైస్ రేంజ్ ఆప్కు 700 టు 750 రూపాయస్ కే అందర్ మే రేంజ్ అచ్చా 750 వరకు ప్రైస్ అండి నిజంగా ఇది అన్బిలీవబుల్ ప్రైస్ అనొచ్చు ఇంతటి రిచ్ క్వాలిటీ సారీ విత్ మనకి డిజైనర్ బ్లౌజ్ అలాగే మనకి ఆ లేస్ వర్క్ కూడా మీరు చూడొచ్చు సో ప్రైస్ రేంజ్ అనేది బిలో 750 రేంజ్ లోనే ఉంటుందంట So one more beautiful saree andi again with designer blouse and jimmy choo saree. हाँ मैडम ये भी एक देख सकते हैं jimmy choo style का एक और एक pattern है मैडम जो बहुत ही unique है मैडम देख सकते हैं. Completely आपको stone work है मैडम इसके ऊपर. Okay stone सिरोस की work अंडर का. Cut work करेंगे मैडम border देख सकते हैं. Cut work करनी. So मैं छोड़ चुकू. So ये भी मन के fabric. Super shining andi. मत्तों saree अंत कोड मन के stone work अंटे shoulder work होच्छिन्दन yes. షోల్డర్ వరకు వచ్చింది అలాగే మనకి ఫ్రిల్స్ పార్ట్ లో మనకి ఈ విధంగా స్కర్ట్ పార్ట్ లోనే వచ్చింది అన్నమాట ఓకే
सो ऑल ओवर एंड और इसका स्पेशलिटी देख सकते हैं मैडम, इसका ब्लाउज सो हाईलाइट एंड जो है मैडम ये लाइट रहेगा तो इसका ब्लाउज देख सकते हैं आप, ये कंप्लीटली डार्क कलर का अपोजिट रहेगा मैडम। यस अदे कलर लो मनकु इप्पुडु सारी लाइट फैमिली के अंदर में लाइट टू डार्क रहेगा मैडम, सेम फैमिली में देख सकते हैं। वाओ ये कंप्लीटली आपको जॉर्जेट फैब्रिक है मैडम इसका ब्लाउज का। यस वर्क కూడా మీరు చూడొచ్చండి, ఎంటైర్ మనకి ఆ సీక్వెన్స్ వర్క్ ఉంది కదా, అందుకని మనకి ఆ విధంగా ట్వింక్లింగ్ అయితే ఉంది. అలాగే మనకి ఇది ఫ్యాబ్రిక్ అయితే జార్జెట్ ఫ్యాబ్రిక్ అండి, జార్జెట్ ఫ్యాబ్రిక్ పైన మనకి ఈ విధంగా బ్లౌజ్ వస్తుంది. అగైన్ బ్లౌజ్ కూడా ఫుల్ గా ఓపెన్ చేసి చూపిస్తున్నారండి, పెద్ద సైజ్ బ్లౌజ్. ఇక్కడ మీరు కలర్స్ చూడొచ్చు మేడం, కలర్స్ వి ఆప్కు బహుత్ యూనిక్ హై మేడం విత్ కాంట్రాస్ట్ బ్లౌజ్ కే సాత్ మే. ఆర్ యహాన్ పే దేఖ్ సకతే హో ఇస్కా ప్యాకింగ్ వి ఆప్కు బహుత్ యూనిక్ అచ్చా, ప్యాకింగ్ కూడా మనకి ఈ విధంగానే వస్తుంది. वाह चाला सुपर गाउन दी सर, प्राइस रेंज एंड इसका प्राइस रेंज आपको बिलो 800 रुपीस के अंदर में रहेगा मैडम। बिलो 800 लोने ब्यूटीफुल जिमी चू ट्रेंडिंग सारी विथ माने की ये विदंग हेवी डिजाइनर ब्लाउज। सो वन मोर ब्यूटीफुल सारी एंडी, सो इधी कोडा माने की रिच कॉन्सेप्ट एंड जाइते जब ये बहुत ही यूनिक एंड बहुत ही रिच स्टाइल का फैब्रिक है मैडम इसका, जो कम्प्लीटली देख सकते हैं आपको ये रिच शिमर लिनिन फैब्रिक है मैडम ये। अच्छा शिमर అంటే షైనింగ్ ఉంటుందా సరే? हां మేడం ఈ షైనింగ్ ఫ్యాబ్రిక్ రింగ్ దేఖ సకతే హో, యాప్ స్టార్టింగ్ మే కంప్లీట్లీ ఆప్కు యే పల్లు ఆ జాయేగా మేడం, జో ఇస్ చీజ్ కే అందర్ మే ఆప్కు కంప్లీట్లీ మల్టీ ఎంబ్రాయిడరీ వర్క్ హై విత్ ఆప్కు మల్టీ స్టోన్ వర్క్ బి హై మేడం ఇస్ కే అందర్ మే। సో మనకి షైనింగ్ అయితే మీరు చూడొచ్చండి, సో ఈ విధంగా ఇది ఫ్యాబ్రిక్ అన్నమాట। సో మనకి అంటే సాఫ్ట్ ఆర్గాన్జా ఉంటుంది కదా, ఆ టైప్ లో కూడా అనిపిస్తుంది ఫ్యాబ్రిక్ అన్నది। సో ఇది మనకి సారీ అండి, ఓకే చాలా గ్రాండ్ అన్నమాట, అంటే రిచ్ అఫీషియల్ లుక్ ఉండేటటువంటి సారీస్ అన్నమాట ఇవన్నీ కూడాను। సో విత్ టాజల్స్ అయితే మనకు వచ్చాయి, సో చూడొచ్చు అగైన్ మనకి ఇది ఏదైతే ఎంబ్రాయిడరీ వర్క్ ఉందో వాటిపైన అగైన్ మనకి స్టోన్ వర్క్ వచ్చింది। సో ఇది సారీ అండి, సో షోల్డర్ వరకు నిండుగా ఫ్లవర్స్ వచ్చాయి, అగైన్ మనకి ఫ్రిల్స్ లో ఈ విధంగా। సో పైన దిగువన మనకి ఇటువంటి బోర్డర్స్ కూడా వచ్చాయి కంప్లీట్లీ యాత గాయంగా మేడం, ఇప్పు అందరూ జాయంగా ఈ పూర్తి ఫ్రిల్ మీద జాయంగా పార్ట్ और ये कंप्लीटली आपको ब्लाउज आएगा मैडम विद हैंड्स के साथ में, यहां पे देख सकते हैं। अच्छा हैंड्स का, सो हैंड्स की మనకి ఈ విధంగా స్టోన్ వర్క్ వచ్చింది, ఈ ఫ్యాబ్రిక్ కూడా చూడొచ్చు రిచ్ బనారస్ ఫ్యాబ్రిక్ అనేది చెప్పొచ్చు। और इसके अंदर में कलर्स देख सकते हैं मैडम आपको, बहुत ही यूनिक एंड बहुत ही लाइट कलर्स है मैडम इसके अंदर में, कंप्लीटली इंग्लिश कलर्स अवेलेबल है मैडम। यस అన్ని కూడా మంచి ఇంగ్లీష్ కలర్స్ అండి, సో చాలా బాగున్నాయి। అస ఇది కూడా మనకి ఈ విధంగా పౌచ్ ప్యాక్ సరే ఇది మేడం, ఏబి ఆఫ్ కస పౌచ్ ప్యాక్ కా బాయ్ సాజింగ్ మేడం, పౌచ్ ప్యాక్ లో వస్తుంది విత్ ఫోటో వస్తుంది అన్నమాట విత్ ఫోటో కా సాత్ మేడం। ఓకే మంచి కలర్స్ ఉన్నాయి, టోటల్ మనకి 6 కలర్స్ అయితే ఉన్నాయి సరే। వీట్ తలకు ప్రైస్ రేంజ్ అండి, ఇస్కా ప్రైస్ రేంజ్ మేడం మీకు బిలో 1300 కి అందర్ మే రేంగ మేడం, బిలో 1300। సో చాలా రిచ్ గా అయితే ఉండండి, ఫ్యాబ్రిక్ అనేది కూడా నిజంగా ఒక యూనిక్ ఫ్యాబ్రిక్ అనొచ్చండి। సో చూస్తున్నారు కదా ఫ్యాబ్రిక్ అనేది మీరు ఆప్ దేఖ్ సకతే మేడం, కంప్లీట్లీ షైనింగ్ కా లేయర్ హై మేడం ఇది దేఖ్ సకతే। ఓకే ఆప్ ఈ ఆప్కు గౌర్ సే దేఖనే సే ఆప్కు హాత్ మే లేనే సే ఫ్యాబ్రిక్ మాలూమ్ పడేగా, జో కంప్లీట్లీ ఆప్కు థ్రెడింగ్ కా లేయర్ హై మేడం షిమ్మర్ కే అందర్ మే ఇయ। yes మనక థ్రెడ్ ఉందండి, షిమ్మర్ ఉంది, అలాగే పట్టుకుంటే మాత్రం సాఫ్ట్ గా ఉంది మేడం। యా దేఖ్ సకతే ఇస్కా జో ప్రైస్ జో హై నా మేడం, आपको बाहर लेंगे तो आपको मोर देन 3000 रुपीस के अंदर का सारी है मैडम। इसका जो कुछ स्पेशलिटी है आपको सारी का आपको बता रहा हूँ मैडम, ये एक कंप्लीटली थ्रेडिंग लेयर है देख सकते हैं मैडम। यस इदंता कूडा मनकु ओक डिफरेंट वीविंग स्टाइल ला कनिपिस्तोंदंडी, सो चाला बागुंदी। ओके करीम गारु इप्पुडु एं कलेक्शन अंडी, जैसे कि देख सकते हैं मैडम आपको ब्लाउज वर्क के अंदर में बताया, आपको इसके अंदर में बहुत ही यूनिक स्टाइल के पैटर्न बताया। ये अभी आप देख सकते हैं ये रेडीमेड ब्लाउज कॉन्सेप्ट के अंदर में भी हमारे पास वर्क सारीज है मैडम, यहाँ पे देख सकते हैं। अच्छा डायरेक्ट का रेडीमेड ब्लाउज, डायरेक्ट रेडीमेड ब्लाउज मैडम, आपको स्टिच कराने की भी जरूरत नहीं है मैडम, रेडी टू वेयर स्टाइल के आपको रहेगा मैडम सारी देख सकते हैं। वाह अलग ही इंदलो ये सारी लो माने का प्रिंट है कदा सर? कौन सा मैडम, ये कम्प्लीटली आपको बहुत ही स्ट्रॉन्ग माइका प्रिंट है मैडम, जो कम्प्लीटली ट्रेडिशनल बांधनी लुक दे रहा है मैडम। यस बांधनी प्रिंट ఉంది, అలాగే మనకి ఈ సారీలో అగైన్ కట్ వర్క్ అండ్ లేస్ వర్క్ అనేది చూడండి। సో ప్రెజెంట్ బాగా లైక్ చేస్తున్నారు, ఈ ఫ్యాబ్రిక్ రేంజ్ మేడం जो आपको बहुत ही यूनिक और बहुत ही डिजाइनर स्टाइल का आपको फैब्रिक है मैडम, ये फैब्रिक आपको देख सकते हैं बहुत ही सॉफ्ट फैब्रिक है मैडम। यस आपको चिनिया सिल्क बोल के आएगा मैडम, यस रिच सिल्क फैब्रिक अंडी चिनिया सिल्क लो, ये देख सकते हैं स्टार्टिंग में पल्लू रहेगा विद आपको जो है ना लेस रहेगा मैडम, कटवर्क का पूरा आपको लेस रहेगा मैडम ये। यस मन की थ्री साइड्स कोडा मन की ई विधंगा लेस अयिते वच्चिंदि, अलागे मीरु चूडोच्चु। सो चाला सुपर्ब गा उंदंडि, मंचि डार्क कलर्स उन्नायि अन्नमाट इंद्रो। సో లేస్ అన్నది ఈ సారీలో హైలైట్, సో ఇది బ్లౌజ్ సర్ ఇది? హా మేడం ఈ ఆప్కు బ్లౌజ్ అంటే మనకి ఈ విధంగా బ్లౌజ్ అన్న సరే, ఇది ఐజంగ ఆప్కు ఇస్కే అందర్ మే రెడీమేడ్ బ్లౌజ్ ఆప్కే ఊపర్ హై మేడం, కి ఆప్ అగర్ ఆప్కు ఈ స్ట్రాంగ్ హెవీ వర్క్ కా భీ సిలానా చారే యా ఫిర్ ప్లేన్ సిలానా చారే దోనో భీ ఆప్ సిలా సక్తే మేడం ఇస్కే అందర్। అచ్చా మనకి బ్లౌజ్ అన్నది కూడా మీరు చూడొచ్చండి, సో మనకి ఫ్రీ సైజ్ ఉంటుంది అగైన్ విత్ మార్జిన్ అన్నమాట। సో ఈ విధంగా మనకి 42 44 సైజ్ వరకు చాలా ఈజీగా వచ్చేస్తుందండి బ్లౌజ్ అన్నది।
సో ఈ విధంగా వచ్చింది మీరు చూడొచ్చు. అలాగే మనకి కొంతమందికి రెడీమేడ్ బ్లౌజ్ లైక్ చేయరు కదా, వాళ్ళ కోసం అయితే ఈ విధంగా మనకి బ్లౌజ్ కూడా వచ్చింది సారీలో. బ్యూటిఫుల్ రాణి పింక్ ఉందండి, అలాగే మనకి గ్రీన్ చూస్తున్నారు కదా ఎంత హైలైట్ గా ఉందో, అలాగే మనకి లైట్ ఈ విధంగా పౌచ్ ప్యాక్ లో ప్యాటర్న్ మేడం ప్యాటర్న్ ప్యాటర్న్స్ ప్యాటర్న్ మేడం బాందీ స్టైల్ న్యూ స్టైల్ గా ప్యాటర్న్ మేడం కంప్లీట్లీ ఐసా పౌచ్ ప్యాక్ అంటే ఫ్యాబ్రిక్ అదే ఉంటుందా? సేమ్ ఫ్యాబ్రిక్ సేమ్ ఐటమ్ మేడం, పర్ ఇస్కా డిజైన్ డిఫరెంట్ మేడం. ఓకే, డిజైన్ అనేది డిఫరెంట్ అన్నమాట. మనకి ఈ విధంగా చూస్తున్నారు కదా ఘాట్ చోలా స్టైల్ వస్తుందండి. హా మేడం, రైట్, ఘాట్ చోలా స్టైల్ కప్ డిజైన్ రింగ్ మేడం. సో మనకి త్రీ సైడ్స్ కూడాను మనకి ఈ విధంగా చూస్తున్నారు కదా. ఇందులో హైలైట్ అంటే మనకి లేస్ అండి. సో ఈ లేస్ ఉంది, అలాగే మనకి శారీ అన్నమాట. శారీ అంతా కూడా బ్యూటిఫుల్ ప్రింట్ వచ్చిందండి. ఫ్యాబ్రిక్ అయితే సేమ్ ఫ్యాబ్రిక్ ఉంది, ఒక రిచ్ బనారస్ సిల్క్ అని అయితే మనం చెప్పొచ్చు. సో మనకి అది పర్సనల్గా మీరు ఆ ఫ్యాబ్రిక్ చూస్తేనే మీకు ఐడియా వస్తుంది అనమాట ఎంత సూపర్గా ఉందన్నది. సో పట్టుకొని చూస్తే మాత్రం సూపర్ సాఫ్ట్, అలాగే ఒక రిచ్ బనారస్ సిల్క్ అని అయితే మనకు అర్థమవుతుంది. ఇందులో బ్లౌజ్ కూడా డిఫరెంట్ గా వచ్చింది మీరు చూడొచ్చు, చాలా సూపర్ గా ఉందండి. రెడీమేడ్ బ్లౌజ్ ప్యాటర్న్స్ సో మంచి కలర్స్ అయితే ఉన్నాయండి ఇందులో. यहां पे देख सकते हैं मैडम, इसके अंदर आपको पैटर्न्स भी डिफरेंट डिफरेंट मिल जाएंगे मैडम. यहां पे लेस लो वेरगा వచ్చే అన్నమాట, और इसके अंदर अंदर का जो डिजाइन है वो भी आपको डिफरेंट डिफरेंट रहेगा मैडम. ये देख सकते हैं आपको ये घाट चोला चेक स्टाइल का डिजाइन है. ये आपको देख सकते हैं आपको ये एनिमल स्टाइल का डिजाइन मिल जाएगा बांधनी के अंदर में. ये देख सकते हैं आपको ये एलिफेंट स्टाइल का डिजाइन रहेगा. ये आपको मैंगो डिजाइन रहेगा मैडम. इसके अंदर में डिफरेंट डिफरेंट डिजाइन आपको हमारे पास अवेलेबल रहेंगे मैडम. सो प्रति डिजाइन లో కూడా ఒక్కొక్కటి తీసుకొచ్చి పెట్టారండి. ఇవన్నీ కూడా మనకి బ్లౌజులు కూడా మనకి డిఫరెంట్ గా ఉన్నాయి సార్. ఒక్కసారి బ్లౌజ్ చూపేయండి. సో మనకి ముందు డిజైన్ లో డిఫరెంట్ గా ఉంది. సో ఒక్కొక్క దాంట్లో ఒక్కొక్క విధంగా మనకు బ్లౌజ్ వచ్చింది చూడొచ్చు. బోట్ నెక్ వచ్చిందండి ఫుల్ వర్క్ తో పాటు. సో ఈ విధంగా మనకి ఇందులో రెడీమేడ్ బ్లౌజ్ ఉంది, అలాగే మనకి బ్లౌజ్ పీస్ కూడా ఉందండి. సో స్టిచ్ చేయించుకోవచ్చు లేదా రెడీమేడ్ బ్లౌజ్ అనే వాడుకోవచ్చు. వన్ సారీ అండ్ టూ బ్లౌజెస్ మేడం ఇది. yes సార్, మనకి ఇది ప్రైస్ రేంజ్ చెప్పలేదు. ఇది ప్రైస్ మీకు బిలో 1600 రూపాయస్ నుంచి ఉంటుంది. బిలో 1600 రూపాయస్ లోనే ఇలాంటి సారీ అండి. ఇదే మీరు పెద్ద పెద్ద షోరూమ్స్ లో అయితే మనకి 3000-4000 ఈజీగా ఉంటుందండి. ఈజీగా అయితే మేడం, క్యూకి ఆప్కు ఇస్కా ఫ్యాబ్రిక్ ఔర్ ఇస్కా జో ఫినిషింగ్ జో హై నా మేడం, వో ఇస్ సెల్ మే ఆప్కు మోర్ దెన్ ఆప్కు 3000-4000 కి ఊపర్ హి ఆప్కు బాహర్ రిటైల్ స్టోర్స్ పే మిల్తా. సో ఈ విధంగా ఎందుకు చెప్తున్నాం అంటే రీసెల్లర్స్ ఎవరైనా తీసుకునేటప్పుడు మీరు అంతవరకు మార్జిన్ పెట్టుకో చెప్పడానికి మనం అయితే ఈ విధంగా చెప్తున్నాం. సో వన్ మోర్ బ్యూటిఫుల్ సారీ అండి. ఏం సార్ ఈ సారీ స్పెషల్? జస్ట్ కి మై బోలా మేడం, ఆప్కు జిమిచు సారీస్ కి అందర్ మే బహుత్ సారే ప్యాటర్న్స్ హమారే పాస్ హై. తో మే ఆప్కు ఏక్ దో తీన్ ప్యాటర్న్స్ ఆప్కు యే వీడియో కే అందర్ మే బతాయా మేడం. తో బహుత్ సారే ప్యాటర్న్స్ హమారే పాస్ జిమిచు సారీస్ కే అందర్ మే హై. యే భీ ఏక్ ఉస్మే సే ఏక్ న్యూ ప్యాటర్న్ హై మేడం. కంప్లీట్లీ వర్క్ కే అందర్ మే ఆప్కు దేఖ్ సకతే కంప్లీట్లీ బహుత్ హీ యూనిక్ స్టైల్ కా ఆప్కు ఎంబ్రాయిడరీ హై. ఔర్ యహాన్ పే దేఖ్ సకతే కంప్లీట్లీ యే బోర్డర్ రహేగా మేడం. యే ఓపెన్ కర్తా హూం మే సారీ. సో జిమిచు అండి, జిమిచు అడుగుతున్నారు కదా. సో మనకి ఈ ఎపిసోడ్ లో కూడా మంచి కలెక్షన్ అయితే చూపించారు. బహుత్ సారే కస్టమర్స్ కు మాలూమ్ నహీ మేడం జిమిచు క్యా హై సారీస్ కర్కే. తో మై ఇసిలీ కస్టమర్స్ కు బతా రహా హూం మేడం కి జిమిచు కే అందర్ మే బహుత్ సారే ఐటమ్స్ ఆతే మేడం, జో ఆప్కు ప్రైస్ రేంజెస్ భీ ఆప్కు ఆప్కు బహుత్ హీ డిఫరెంట్ డిఫరెంట్ రహతే. ప్రైస్ ని బట్టి క్వాలిటీ ఉంటుంది. క్వాలిటీ కి ఉపర్ ఆప్కు ప్రైస్ రేంజ్ ఆతా మేడం. ఔర్ ఇస్కా వర్క్ దేఖ్ సకతే అభీ కంప్లీట్లీ ఎంబ్రాయిడరీ వర్క్ హై మేడం. ఇస్కే అందర్ మే ఆప్కు నీచే యే దేఖ్ సకతే ఆప్కు బడా ఫ్లవర్ కా బోర్డర్ హై. ఉపర్ ఆప్కు బహుత్ స్మాల్ స్మాల్ టైప్ కే ఆప్కు ఫ్లవర్స్ హై మేడం. సో మీ ఫ్యాబ్రిక్ అనేది కూడా నేను జూమ్ చేసి చూపిస్తున్నాను అండి. చూస్తున్నారు కదా సెల్ఫ్ షైనింగ్ అయితే ఉంటుంది, అలాగే మనకి లుక్ కూడా క్రష్ టైప్ రేంగా మేడం. ఫ్యాబ్రిక్ క్రష్ టైప్ ఆప్కు బహుత్ సారే కస్టమర్స్ కు యే జిమిచు బోల్ కే భేజ్ దే మేడం. కస్టమర్స్ తో లే లేతే బోలో. తో మై కస్టమర్స్ కు క్లియరిటీ కర్నా చాహ్ రహా హూం కి ఇస్కా జో ఫ్యాబ్రిక్ రహతా ఆప్ ఆప్కే హాత్ సే దేఖ్ కే లే తో యే ఆప్కు సమజ్ మే ఆయేగా మేడం. బహుత్ సారే క్యూంకి హై మేడం క్రష్ సారీస్ కు భీ ఆప్కు జిమిచు కర్కే బోల్ కే దేతే. తో వైసా నహీ మేడం, యే ఫ్యాబ్రిక్ థోడా న్యూ నిక్లా హై, ఇసిలియే ఇస్కో థోడా ఎక్స్ప్లెయిన్ కర్నా పడతా మేడం కి యే ఫ్యాబ్రిక్ కైసా రహతా క్యా రహతా. జో కస్టమర్ జో ట్రస్టెడ్ షాప్ సే హీ లీజియే మేడం యే స్టైల్ కే ఫ్యాబ్రిక్స్ ఆప్. ఎస్, చాలా సూపర్ గా ఉందండి నిజంగా. అంటే మీరు ఒకసారి పర్సనల్ గా విజిట్ చేస్తే, అంటే ఎవరైనా సరే ఫస్ట్ టైం జిమిచు సారీస్ గురించి తెలుసుకోవాలనంటే ఇక్కడే మనకి ఆల్ రేంజెస్ లో జిమిచు సారీస్ ఉన్నాయి. సో మీరు వాటిని పట్టుకొని చూస్తే మీకు అర్థం అవుతుంది అనమాట. అంటే మనకి ప్రైస్ ని బట్టి క్వాలిటీ అయితే ఉంటుంది. సో ఇది బ్లౌజ్, హ్యాండ్స్ కి మనకి ఈ విధంగా వస్తుందండి. బ్లౌజ్ కూడా సూపర్ సాఫ్ట్ లో మనకి బనారస్ ఫ్యాబ్రిక్ అయితే వచ్చింది. సో ఇందులో చూడొచ్చు జిమిచు అండి. ఇదంతా కూడా మనకి అందరమే కలర్స్ బి రేంజ్ మేడం. ఆప్ దేఖ్ సకతే కలర్స్ దేఖ్ సకతే ఇస్కే అందరమే ఆప్కు yes డిఫరెంట్ డిఫరెంట్ కలర్ డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్ రేంజ్ మేడం. హమారే ఏక్ బహుత్ సారే కస్టమర్స్ కా హమారే డిమాండ్ హై మేడం కి జిమిచు సారీస్ కే అందర్ మే బహుత్ సారీ వెరైటీ హై.
जो हम एक ही वीडियो के अंदर में आपको कंप्लीटली जिमी चू सारीज बताएंगे मैडम। इसके अंदर में आपको ब्लाउज वर्क आ जाएगा, इसके अंदर में आपको प्रिंटेड जिमी चू आ जाएंगे, इसके अंदर में आपको डिजिटल जिमी चू सारीज आ जाएंगे। जो जिमी चू सारीज और जिमी चू क्लॉथ के ऊपर आपको जो है ना फैब्रिक के ऊपर जो आपको डिजाइन रहेंगे पैटर्न रहेंगे वो आपको आगे वीडियोस के अंदर मैं कंप्लीटली एक वीडियो के अंदर मैं अपडेट करूंगा, तो कस्टमर्स को भी समझ में आता मैडम इसके अंदर में क्या पैटर्न्स और क्या डिजाइन रहते हैं करके। सर इधी कोड़ा मन पाउच पैक वस्तुंदा? हाँ मैडम, ये भी आपको पाउच पैक आएंगे मैडम। सो ఇది కూడా మనకి మంచి పౌచ్ ప్యాక్ లో అయితే వస్తుందండి, జిప్ పౌచ్ లో అయితే వస్తుంది మనకి ఈ విధంగా విత్ ఫోటో, ఫోటోతో పాటు అండి. సో మీరు చూడొచ్చు ఈ విధంగా ఎంత రిచ్ గా ఎంత గ్రాండ్ లుక్ ఉంది. సో మనకి ఫ్యాబ్రిక్ అనేది కూడాను, సో ఆల్మోస్ట్ అయితే నేను కెమెరా మరీ జూమ్ చేసి కూడా మీకు చూపిస్తున్నాను, దీన్ని బట్టి మీకు అర్థం అవచ్చు. సో క్వాలిటీ అన్నది సో చూస్తున్నారు కదా ఈ విధంగా మనకి ఇందులో ఫైవ్ కలర్స్ అయితే ఉన్నాయి. సార్ ఈ సారీ ప్రైస్ రేంజ్ అండి? ఇస్కా ప్రైస్ రేంజ్ ఆప్కో బిలో 1600 కి అందర్ మే రేంజ్ మేడం, బిలో 1600. और जो बहुत ही यूनिक स्टाइल के वर्क सारीज है मैडम जो आज के वीडियो में आपको बताया मैडम, वर्क सारीज के अंदर में या फिर जिमी चू सारीज के अंदर में, इसके अंदर में आपको लिनिन स्टाइल के सारीज है, बहुत सारे सारीज आपको रहेंगे मैडम वर्क के अंदर में, जो स्टार्टिंग 400 रुपीज से लेके आपको जो ना 3000 वर्ड तक के हमारे पास वर्क सारीज है। जैसे कि लास्ट वीडियो में आपको बिलो 1000 रुपीज के वर्क सारीज बताया था, बहुत ही अच्छा रिस्पॉन्स है मैडम, तो इसीलिए बहुत सारे कस्टमर्स की डिमांड के ऊपर आपको ये जो ना और एक न्यू स्टाइल के आपको वर्क सारीज आपको आज के वीडियो के अंदर में लेके आता मैडम। చాలా సూపర్ గా ఉన్నాయండి. సో మీ అందరికీ తెలిసిందే అర్బాస్ టెక్స్టైల్స్ లో మనకి మినిమం పర్చేజ్ అనేది 5000 రూపీస్ ఉంటుందండి. ఎబో 500 రూపీస్ ఉన్నటువంటి శారీస్ మీరు సింగిల్ సింగిల్ గా తీసుకోవచ్చు, అంటే మినిమం పర్చేజ్ 5000 చేసినప్పుడు. అలాగే మీరు బిలో 500 అయితే కంపల్సరీగా సెట్ వైజ్ గా తీసుకోవాల్సి ఉంటుంది. అలాగే మోర్ దెన్ మీరు 20000 పర్చేజ్ చేసినట్లయితే ఆల్ ఓవర్ ఇండియా ఎక్కడికైనా సరే ఫ్రీ ట్రాన్స్పోర్ట్ అయితే చేస్తారు.